วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาคนไทย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตรไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุต๋นจุองค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ณ สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอน สาธุชนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก บ่ว่าจะเป๋นเฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของต้านเจ้าทิปะสิปโป วัดศรีรัตนมงคลร้องยาว และวิทยุชุมชน ตลอดจ๋นเฟซบุ๊กเฟซไลฟ์ของญาติธรรมตี้ฟังแล้ว ก็ได้กดแชร์กดไลก์ส่งสัญญาณออกอากาศหื้อ เปื้อนๆ ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา น้อมนำมาเตสน์เตสนาหื้อญาติโยมศรัทธาได้ฮับฟังกั๋นเป๋นประจ๋ำ ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เป๋นวันตี้ญาติโยมศรัทธา ก็อยู่บ้านอยู่จอง บ่ได้ไปก๋านไปงานกั๋น ส่วนต้านตี้บ่ได้เป๋นข้าราชก๋าน บ่ได้ทำงาน เป๋นครูบาอาจ๋ารย์ก็ดี ก็ไปทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ก็เลิกผ่านนาที แสงเงินแสงทองจับขอบฟ้า บ่งบอกรุ่งอรุณวันใหม่เข้ามาแถมแล้ว ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ลุกกั๋นได้ละเน่อ เลิกผ่านนาที เวลางามยามดีแล้ว ตื่นมาก็มาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม แล้วก็เตรียมตั๋ว เตรียมก๋ายเตรียมใจ๋ ตี้จะต้องปฏิบัติกิจภาระหน้าตี้ของแต่ละท่านแต่ละคน ญาติโยมสาธุชนตังหลาย ในช่วงนี้อากาศก็บ่ค่อยดี ประกอบกับมีโรคภัยไข้เจ็บก็ก่ำลังระบาดไปทั่วหัวระแหง ต๋ามตี้เฮาต้านตังหลายได้ฮู้ได้ทราบข่าว กะเดี่ยวก็ตี้หั้น กะเดี่ยวก็ตี้นี่ ประเทศนั้นประเทศนี้ ทำหื้อบ้านเมืองก็เดือดฮ้อน ประชาชนก็หวาดผวา กั๋วกั๋นปะตกปะเสี้ยง เศรษฐกิจต่างๆ ก็มีปัญหาขึ้น ก็จะไปวิตกกังวลจ๋นเกินไปเน่อ ทำตั๋วทำก๋ายหื้อต๋ามกำแนะนำตี้ตางราชก๋าน กระทรวงสาธารณสุข คุณหมอต่างๆ เปิ้นได้ประกาศ ตี้เปิ้นได้เตื๋อน เฮาก็ปฏิบัติต๋ามนั้น เพราะฉะนั้นวันนี้ก็จะได้เอาธรรมเตสนาในเรื่องโลกาวุฒิ มาเตสน์เตสนา เปื้อเป๋นก๋านขวัญก๋ำลังใจ๋ แล้วก็เป๋นก๋านขจัดปัดเป่าสิ่งอัปมงคล โรคภัยไข้เจ็บ ต๋ามโบราณอาจ๋ารย์ตี้เปิ้นปฏิบัติมา เวลามีหยังเกิดขึ้นบ่สบกสบายกั๋นกา เปิ้นก็จะเตสน์ธรรมหมู่เนี้ย เปื้อเอามนต์ พุทธมนต์ ธรรมมนต์ สังฆมนต์ หรือว่าพุทธคุณ ธรรมคุณ สังฆคุณ ได้เป๋นขจัดปัดเป่าสิ่งต่างๆ เหล่านี้หื้อมลายไป ฉะนั้นวันนี้เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องโลกาวุฒิสูตร ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสสะมิง สัพพะสัตตานัง หิตัง กะโร สังสาระปันธะนัง สิโน อะหัง วันตามิ สัพพะทา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นผะเสริฐ ติโลกัสสะมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นพโยจนะ สัพพะสัตตา แก่สัตตโลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อกมัดไว้ บ่สู่ได้เถิงนิพพาน แก่สัตตโลกตังมวลเต้า มีสัพพัญญู องค์พระพุทธเจ้าหากได้ม้างเสียยังเจื้อกมัดไว้นั้น อะหัง อันว่าข้าก็ไหว้ยังพระพุทธเจ้าต๋นนั้น ศิรสา โดยหัวแห่งข้าสัพพตาในกาละตุ๊กเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม่นว่าสมณพราหมณ์ต๋นใดก็ดี ได้เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงนั้นก็จักได้ป๊นจากตุ๊กข์และโต้ษตังหลายในปัจจุบันนะและอนาคตะอันจักมาปายหน้าจะแลนา ธัมโม มหาโค รัตนาติ โลเก สังสารันโต ปิตระยิสรัตนัง วรธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสนาดีนัก มหารัตโน หากเป๋นแก้วดวงยิ่งดวงประเสริฐ อาจนำเอาสัตว์โลกตังหลายหื้อป๊นจากฝั่งน้ำมหาสมุทรสาครกำนา คือว่านิพพานเจ้าอันบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวช มีเต๊าพญาเสนาอำมาตย์เป๋นประธาน แม้นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ศรัทธาเอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่า มหาโค รัตโนติ โลเก สังสารันโต วิวาระยัง สัพพะสัตตะนาวา อัปปะมัตตัง ปัณณมามิ ธัมมัง อะหัง อันว่าข้า วันตามิ ศิรสา สัพพะตา ดังนี้ไปใจ๊ใจ๊ ก็จักป๊นกังวลอันตราย ตั้งแต่ปัจจุบันนะอันนี้ และอนาคตะอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจะแลนา สังโฆ วิสุทโธ วรทักขิเณยโย สันตินทริโย สัพพะมะละปะหิโน กุเณหิ เนเกหิ สมิทธิปัตโต อะนาสะโว ตัง ปัณณมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้า ต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์ห้ากำงับแล้วโดยดี หื้อหันผละต่อหน้า อันหื้อเป๋นบุญเป๋นกุณไป เปื้อสมฤทธีหื้ออายุมั่นยืนยาว ประกอบโดยเข้าของเงินคำ จ๊างม้าข้าคนมนที ไพร่ฟ้าเหลือกว่าเต๊าพญาเสนาอำมาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานจะแลนา อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้ง หาสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คะโต อะหัง อันว่าข้า ก็ถือเอายังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ป่อยป๊นจากตุ๊กข์และภัยยะกังวลอันตรายตังหลายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสกะอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนะภวชาติอันนี้ ตราบต่อเต้ารอดนิรปานแด่เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุจจิสสามิ จุ่งได้ปล่อยป๊นยังสัพพะตุ๊กข์โศกโรคภัยตังมวลแห่งข้าแด่เต๊อะ ปรัง ปายหน้าแต่นั้น จุ่งหื้อป๊นจากกรรมเวรด้วยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบไปโดยมิตรสหาย มีเหย้าเรือนอันกว้างขวาง หื้อประกอบโดยเข้าของเงินคำอันมากเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันตามิ ก็ไหว้สายังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นแล มีสันใด อะหัง อันว่าข้าก็ขอเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จังตี้เปิ้ง ตั้งแต่ภวชาติอันนี้ ตราบต่อเต้ารอดมหานิรปานจะแลนา ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังจีวิตจิตใจ๋ อันข้าหากลำเปิงกึ๊ดใจ๋เถิง ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ฝูงนี้แม่นดังฤๅ ก็จุ่งหื้อข้าประกอบไปโดยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นมีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังหลาย อันต้วนเตียวไปมา ในวัฏสงสารอยู่ใจ๋ๆ จุ่งหื้อมีจิตใจ๋อย่ายืนยาว ตุ๊กจาติอย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะนา ยะถา อันนั้นแลมีสันใด หิ โดยมีแต่แล สีรสัง อันว่าหัวแห่งข้า อย่าได้เจ็บได้ปวดสักเตื้อสักตี จุ่งหื้อได้อยู่ดี จุ่งหื้อได้อยู่ดี อย่าได้เป๋นพยาธิสักตี จุ่งจักหื้อได้ป๊นจากเปียธิอันมีในหัวนั้นเต๊อะนา หัตถปาตา แม่นว่าตี๋นและมือ จุ่งหื้อได้ตั้งอยู่โดยดี อย่าได้มียังเปียธิสักภวชาติ ตั้งแต่จาตินี้ตราบต่อเต้าจาติไปหน้า จุ่งหื้อตลาดฮู้ยังธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเตสนานั้นแลนา เยนะรา อันว่าคนตังหลายฝูงใดและได้ฟังธรรม กำสอนแห่งองค์พระตถาคตะ อันจื้อว่าโลกวุฒิยิ่งดวงผาเสริฐนี้ก็หากจักได้ อยู่ดีมีสุขจักสมฤทธี โดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าและข้าคน อันมากนักจันแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็หากจักประกอบไปโดย อริยธนะตังเจ็ดประก๋าน คือว่า ศรัทธาธนัง ศีลธนัง หิริธนัง โอตตัปปะธนัง สุตตะธนัง จาคะธนัง ปัญญาธนัง เอตังธนัง อันว่าเข้าของฝูงนี้แล มีแก่ปุคคละผู้ใดก็หากจักจ๋ำเริญผู้นั้นจะแลนา โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี อัฏฐลิโตติ ก็บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สักภาวะจาติ อันว่าปุคคละผู้นั้นฝูงนั้นก็จักประกอบโดยเข้าของอันมากนักก็จักมีจะแลนา โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกวุตถิดวงนี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักภาวะจาติ และอันว่าคนตังหลายฝูงนั้น อันว่ากันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยสุขสวัสดีตุ๊กเมื่อแลนา ประก๋านนึ่ง ตั้งแต่นั้นไปไปหน้า เฮาก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่งกว่าสุขตังมวล นั้นแล โย ปุคคโล อันว่าปุคคละญิงจาย คฤหัสถ์นักบวชก็ดี มีใจ๋ใส่แต้มศรัทธาแต้มเขียนธรรมดวงนี้ โดยอันเจื้อใส่แต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นแม้นได้ไปเกิดจั๊นฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าจักประกอบโดยสรีสัมปติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขตุ๊กเมื่อแล หิ โดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต้าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โย นะโร อันว่าคนฝูงใดได้ถือเอายังโลกาวุตถิสูตรดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสสมิง ดังนี้ตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานดังอั้น อันว่าคนตังหลายฝูงนั้น อัฏฐลิโต ตาสี ก็บ่จักเป๋นข้าสักตี้แล ก็เต้าว่าจักได้เป๋นเจ้าแก่ต้านตุ๊กภาวะจาติภาวะตะ โดยมีแต๊แล จักเป๋นดังฤๅแล หื้อประกอบโดยสัพพัญญะรังสีหกประก๋าน จักหื้อต้านจมมาจื้นยินดีแก่เฮานั้นแล ขออาราธนาพระพุทธเจ้า เต เตสนา สำแดงยังธรรมเตสนา จุ่งหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อะหะ ก็กล่าวคาถา ว่า ยะติตัง สุขัง โลเก ปัจจักขัง เม ภาวิสสติ สัพเพ เตนะ กุสเลนะ มะยัง สวัมหะเส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ยะติตัง มักว่ายัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมักใคร่เถิงสุขในโลกนี้และไปหน้า จึงขอด้วยกำว่าปัญจขัง ก็จักปลงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีในโลกนี้ก็ดี ภัยคือว่าภัยยะแต่โจรตังหลาย มีต้าวพญาเสนาอำมาตย์เป๋นต้น คือว่ามากุบจิงเอา เข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี ก็หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพ้อ อันก๋ำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือน หื้อฉิบหายนั้นแล จ๋ำพวกนึ่ง โจรแต่หลักและต๋อ อันไปถูกต้องนั้นแล จ๋ำพวกนึ่ง โจรแต่เสี้ยนหนามอันปักตี๋นปักมือ หื้อไก้หื้อปอง หื้อลำบากนั้นแล จ๋ำพวกนึ่ง โจรแต่นักขัตฤกษ์ไปบน อันมาข่มเหงจะต๋านั้นแล จ๋ำพวกนึ่ง โจรแต่เจ้าชนบท อันจักมาฆ่าหื้อต๋ายนั้นแล จ๋ำพวกนึ่ง โจรแต่คน อันมากระตำธรรมบ่ใจ้ธรรมกำสอนพระพุทธเจ้า มักว่ากระตำกองอันผิด และมาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่ง โจรอันบ่ใจ้ปุริสะผู้ดีงามมากนัก มักว่าอวดอ้างยอต๋น ว่าฮู้ว่าหลวกนั้น ตี้แต๊หากบ่ฮู้สัง เป๋นดังอัญญทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊างม้าฮ้าย งัวควายฮ้าย หมูหมาไก่ฮ้ายก็ดี โจรแต่งูจะเข็บแมงป่องต่อแตนตังหลาย ก็หากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมักใคร่ป๊นยังโจรตังหลายฝูงกล่าวมานี้ หื้อได้จ๋ำเริญสังวาสสวาธิยาย โดยคาถาว่าดังนี้ สัตตรัตนาสัมปันโน สมิทธินามะเตจะนา ดังนี้ไปใจ๋ใจ๋เต๊อะ ก็หากจักได้ อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้และภาวะไปหน้า ตราบต่อเต้ารอดนิรปาน บ่อย่าจะแลนา ประก๋านนึ่ง ปุคคละผู้ใดมักใคร่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อได้จ๋ำเริญคาถาอันนี้ว่า ยะติตัง สุขโต สุขัง โลเก ปัญจขัง เม ภาวิสสติ ยาจามิ สักกะเตมิ ไมหัง อิทธาวรัง ดังนี้ไปใจ๊ใจ๋ อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้ป๊นจากโจ๋รร้ายตังมวลจะแลนา สัจเจ ปุญญะขยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิวา สัพเพ เตนะ กุสเลนะ มะยัง ตัสสะ ตะตัมหิ เส ดังนี้ แม่นว่าผู้ใดมีบุญสมปาน หากได้หอมยับมา แต่ก่อนก็บ่ห่อนว่าจักได้ต้องโศกตุ๊กข์สักภาวะจาติ ก็เต้าว่าจักประกอบไปโดย เข้าของเงินคำจ๊างม้า ฆ่าคนอันมากนัก หากอยู่ตางได้กิ๋น ได้กระตำบุญไปใจ๊ใจ๋แลนา ตุมเห อันว่าสูต้านตังหลาย อันบุญหากได้กระตำมาแล้ว กล่าวว่าบุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้กระฮักษา ในกาละบัดนี้จุ่งหื้อเป๋นอุปนิสัยก้ำจูยังสูต้านตังหลายในจาตินี้และจาติหน้าตลาบต่อเต้ารอดมหาเนรปาน บ่อย่าจะแลนา สัพเพ เตนะ กุสเลนะ โดยกุศลบุญอันสูต้านตังหลาย หากได้กระตำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จุ่งหื้อคุ้มขังฮักษา ยังมวลหมู่ศรัทธาต้านตังหลาย ตั้งแต่ปัจจุบันนะอันนี้ อนาคตะอันจักมาปายหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลาย อันมูลศรัทธาเจ้าข้าต้านตังหลาย กระตำไว้แล้ว และยังมักใฝ่ยังบุญ อันนั้นจุ่งแต้มเขียนยังธรรมดวงผาเสริฐนี้ไว้ก้ำจูศาสนา พระโคดมเจ้าหื้อรอด 5000 วัสสา จุ่งมีเต๊อะวัตตะโดยมี แต่และอันว่าตุ๊กข์ตังหลาย ขอจุ่งอย่าเกิดมี แก่เจ้ามูลศรัทธาเจ้าข้าตังหลาย หื้อได้ประกอบโดยสุขทุกภาวะจาติเต๊อะนา อันว่าบุญอันเจ้ามูลศรัทธาต้านตังหลายได้กระตำมาเป๋นตี้เปิ้ง ด้วยอันเอาแก้วตังสาม เป๋นตี้เปิ้งสิ่งเดียว จุ่งหื้อสูต้านตังหลาย ได้เถิงสุขตลาบต่อเต้านิพพานเจ้าอันบ่ฮู้เฒ่าบ่ฮู้ต๋าย โดยอานุภาพอันได้ฟังธรรมโลกาวุฒินี้ก็จักมีจะแล โย นะโร อันว่าคนผู้ใด หื้อตานมาก อันมากหากหื้อโดยอันดีนัก เตวดาตังหลายหากกระตำ สักการะปู๋จาทุกเมื่อแล ก็เปื้อได้ฟังธรรมดวงนี้ และได้สังวาสสวาธิยาย โดยคาถาอันกล่าวไว้แล้วแต่หนหลังมาแล กตัง หากได้กระตำบุญ ในก๋านอันใดแม่นว่าได้กระตำไว้ตี้ใดตี้นึ่งก็ดี เมื่อปายลูนก็หากจักได้วุฒิจ๋ำเริญยืนยาวได้ 120 ขวบ เขาบ่ยินอิดยินหอดสักเตื้อแล มีเสียงโกมเป๋นดั่งเสียงนกกระเวก ก็ยังประกอบด้วยก๋ำลังแฮงเป๋นดั่งเมื่อมีอายุได้ 20 ปี๋ ด้วยเตจะบุญอันได้สร้างและฟังธรรมโลกวุฒินี้ กันว่าได้เป๋นเต๊าพญา เสวยราชสัมปัตติ ก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วดั่งอั้น แม่นว่าบ้านเมือง ก็หากจักกั้นกุ่งรุ่งเรืองโดยเข้าของสัมปัตติ เต๋มไปโดยบ้านน้อยบ้านใหญ่ บ้านถี่ตี้เต๋มป้อแม่ไก่ลาเติงกั๋น แม่นโจ๋รมาหันป่าก็บ่ได้กระตำ หายได้และโดยเตจะบุญธรรมดวงนี้ประเสริฐนักแลนา ตุมเหอันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จุ่งหื้อได้ดับเสียยังตุ๊กข์ตังมวล โดยบุญอันได้ฟังและได้สร้างยังโลกาวุฒินี้ โยนะโร อันว่าคนฝูงใด มักได้เป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นน้ำก็ดี จุ่งหื้อได้จวนกั๋นสร้างธรรมดวงนี้ แล้วตั้งใจ๋ฟังโดยอันครบยำแต๊ หื้อได้ฟังเอา ตุ๊กตั๋วอักขระพยัญชนะ อย่าหื้อหลงลืมเต๊อะ ก็หากจักประกอบโดยเข้าของเงินคำ จ๊างม้าข้าคนและมิตรสหายอันมากนักเสมอ ดังนายอนาถปิณฑิกัสสะมหาเศรษฐี และโจติกะเศรษฐีนั้น อันมีผาสาทอันแล้วโดยแก้วเจ็ดประก๋าน แม้แวดล้อมยังผาสาทตุ๊กปาย ใผบ่อาจจักกระตำฮ้ายได้นั้นแล ประก๋านนึ่ง แม่นว่าปื๊นผาสาทก็หากเจือไปโดยผลิกตังมวลตุ๊กกำตุ๊กปาย อันหยาดใยไปโดยต้นกัลปะ กัปปะรุกขา มีเครื่องสัพพะนานา ห้อยย้อยแขวนจุตน มีลำคำสี่ต้น หากตั้งอยู่สี่แจ่งปราสาท หาปุคคละผู้ใด เปรียบเตียมบ่ได้ ตุมเหสูต้านตังหลาย จุ่งตั้งใจ๋ฟังธรรมโลกาวุฒิจุเดือนเต๊อะ ธัมโม อันว่าธรรมโลกาวุฒิดวงนี้ อันพระพุทธเจ้า ปฏิฏฐิตาหากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้งแก่ปรรณสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจากตุ๊กข์ หื้อได้เสวยสุข มักว่าหับตับเสียยังภัยยะกังวลอันตรายตังมวล บ่เต้าแต่นั้นก็คือว่าหับตับเสียยังโจ๋รฮ้าย ห้าประก๋าน 10 ประก๋าน ตั้งแต่ราชะโตเป๋นเก๊า ตราบต่อเต้าเถิง นานาปุอุปัทวะโตนั้นแล จุ่งปากั๋นสังวาสสวดทิยายเมตตาภาวนา ยังโลกาวุฒิดวงประเสริฐ โดยบทว่า พุทโธ เสฏโฐติ โลกัสมิง สัพพะสัตตา หิตังกะโร สังสาระปันธะนัง สิโน อะหัง วันตามิ สัพพะตา ดังนี้ไปใจ๊ใจ๋ ก็หากจักป๊นจากกังวลอันตรายไปแด่นา โสตุ จะนา ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย ผู้มีผญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสร้างโพธิญาณตังมวล เจ้าก็บ่ห่อนละเสียยังโลกาวุฒิอันนี้สักภาวะจาติ และสืบสืบกั๋นมา ก็เปื้อว่าหื้อไว้โผดยังสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลายหลงหนตางเสีย บ่ได้ไปสู่เมืองฟ้าและนิพพาน เจ้าจึงกล่าวคาถาอันนี้หื้อได้ปู๋จาฟังสังวาสสวาธยายเมตตาภาวนา เปื้อหื้อหับตับเสียยังหนตางอบายภูมิตังสี่และโยนรก อันว่าปุคคละผู้บ่ฮู้อักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใสศรัทธาในแก้วตังสาม ว่ากั๋นว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้ว หื้อจวนกั๋นตั้งใจ๋ฟัง ยังธรรมโลกาวุฒิสูตร โดยใจ๋ใสศรัทธาแต๊ หื้อแต่งแป๋งเครื่องปู๋จาต่างๆ อาหาริตวา หื้อนำตั้งแต่งปู๋จายังธรรมดวงยิ่งนี้ หื้อเจ้าต๋นเป๋นธรรมกาลิกเตสนา หื้อได้ต้องอักขระพยัญชนะแด่เต๊อะ แม่นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังแต่เก๊าตราบต่อเต้าเถิงปาย อย่าหื้อมีใจ๋ละเลยไปในตี้ใด มักว่าจักหื้อกึ๊ดเถิงเข้าของเงินคำ จ๊างม้างัวควาย อย่าได้กึ๊ดเถิงยังก๋านไฮ่ก๋านนา ก๋านเจ๊าก๋านคูณ เต้าหื้อใจ๋ใส่ฟังไปต๋ามธรรมตุ๊กอักขระพยัญชนะนั้นแต๊แลนา อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้ป๊นจากกังวลอันตรายตังมวลตั้งแต่จาตินี้และจาติหน้า ตราบต่อเต้ารอดนิพพานจะแลนา กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุฒิ โดยใจ๋ใส่ศรัทธาแต๊ ก็หากจักหับตับเสียยังความตุ๊กข์ไร้เข็ญใจ๋ตังหลายตังมวล และหับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นสู่จั๊นฟ้าเสวยสัมปัตติตุสุข ตราบต่อเต้าแห่งจั๊นฟ้าปันปีติ๊บนั้นแลนา ตุมเห อันว่าต้านตังหลาย มักฮิหอมเข้าของบ่คืน มักลุมักซุ่มเปอา มักเป๋นอันตรายตังมวล จุ่งจักจวนกั๋นตั้งใจ๋ฟังยังมหาโลกาวุฒิอันนี้ โดยใจ๋ใส่อ่อนน้อมครบยาม ก็หากจักป๊นจากกังวลอันตรายตั้งแต่ปัจจุบันนะอันนี้ ตราบต่อเต้ารอดนิรปานบ่อย่าจะแลนา มหาโลกาวุฒิธัมโม อันว่ามหาโลกาวุฒิธรรมดวงนี้ อันปัณฑิตะนักปราชญ์เจ้าตังหลาย หากจักออกมาในอภิธรรมาปิฎกวุฒินั้นแล เปื้อหื้อโผดผายยังคน มักเป๋นอันตรายภัยยะในโลกนี้แล มหาโลกาวุฒิสุตตัง นิฏฐิตัง ขีญาอันสังวรรณนาจาโดยวุฒิสูตร อันพระพุทธเจ้าหากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ วันนี้ได้น้อมนำเอาพระธรรมเตสนาโลกาวุฒิสูตร เตสน์เตสนาในยามรุ่งอรุณวันใหม่ เปื้อหื้อเป๋นมังคละสิริมงคลกับต๋นตั๋วครอบครัว ป้อออกแม่ออกศรัทธานาบุญตังหลาย และเปื้อขจัดปัดเป่าโรคภัยไข้เจ็บ โดยเฉพาะโรคระบาดต่างๆ หื้อมลายหายไป เปื้อหื้อปี้น้องพุทธศาสนิกชน ญาติธรรมมนุษย์จาวโลก ได้อยู่กั๋นอย่างสันติสุข หมดความหวาดผวาต่างๆ ในธรรมเปิ้นก็ตึงบอก ปุคคละผู้ใดได้ยึดเอาแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า มาเป๋นสรณะตี้เปิ้ง เฮาเจ้าข้าตังหลายก็จะมีความสุข เยียะหยังเปิ้นถึงบอกว่า เฮาเอาพระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิ้ง เฮาจะมีความสุข ก็เพราะเมื่อเฮาเจ้าข้าตังหลายยึดพระรัตนตรัยเป๋นสรณะแล้ว น้อมนำเอาหลักศีลหลักธรรม ธรรมะสัจธรรมคำสอนของพระพุทธองค์มาประพฤติปฏิบัติ โดยเฉพาะเฮามีศีลมีธรรม บ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปเบียดเบียนใผ บ่ไว้ป้าร้ายใผ บ่มีใจ๋คิดอาฆาตพยาบาทใผ โลภโมโทสัน จิตใจ๋เฮาเป๋นธรรม เฮาก็มีความสุข สุขตึงภายนอก สุขตึงภายใน อันนี้คือแก่นธรรม บ่ใจ้ว่าฟัง ข้าก็ฟังนะ ธรรมก็ฟังนะ ข้าก็ไปอันเถิงนะ พุทธนะ แต่เฮาบ่ได้ปฏิบัติ เหมือนอย่างหมอเปิ้นเอายาหื้อ แต่เฮาบ่ได้กิ๋น มันก็ป้องกั๋นโรคภัยไข้เจ็บใดๆ ฉันใดหลักธรรมคำสอนเมื่อเฮาน้อมนึกเถิงพระพุทธ พระธรรม พระสงฆ์แล้ว เฮาก็ต้องประพฤติปฏิบัติต๋ามตวย เฮาเถิงจะมีความสุข เถิงจะได้ประสบความสำเร็จ จึงฝากไว้กับญาติโยมศรัทธาตังหลายในวันนี้เน่อ เวลาก็เวย เตสน์ธรรมผูกเดียวจบนี่ก็ต้องแอ้ขะแม่เอาเจิ่นมันจบเนาะ พอจบมาเวลาก็เหลือน้อยเดียวจะหมดแถมแล้ว ก็เหลือเวลาประมาณ 2-3 นาที ตี้จะได้อู้ได้เอ่ยกับญาติโยมศรัทธาเน่อ วันนี้ ก่อนตี้จะจากลากั๋นไป ขออนุโมทนาบุญขอบคุณกับญาติธรรม ญาติโยมสาธุชนเน่อ ตี้ได้มาร่วมสร้างบุญกุศลตี้วัดวังสิงห์คำ ในก๋านร่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำสลีปี๋ใหม่เมือง ตลอดจ๋นร่วมกั๋นสร้าง สมทบทุนสร้างพระเจ้าทองคำ สร้างแต้นประทับพระเจ้าทองคำตวย ขอบคุณกับแม่บัวงาม จอมจรี แม่บัวงาม จอมจรี ถ้าอ่านผิดขอสุมาอภัยเน่อ ได้มาร่วมโมทนาบุญสมทบสร้างพระเจ้าทองคำ ขอบคุณกับป้อศรี แม่เพียร ชัยพนัส บ้านก่องขิง หางดง ก็มาร่วมเป๋นเจ้าภาพถวายตาน สมทบสร้างแต้นพระ และก็ร่วมเป๋นเจ้าภาพไม้ก๊ำไม้สลีหนึ่งเล่ม ขออนุโมทนาบุญขอบคุณกับโยมปี้บัวคำ นายพรชัย สุวรรณ ศรัทธาวัดวังสิงห์คำเฮานี้ ก็ร่วมสร้างแต้นพระเจ้าทองคำ จ๋ำนวนเงิน 500 บาท อุทิศกุศลหื้อแม่เฮือนมูล แก้วฟู ขอบคุณกับแม่สมบูรณ์ หวันแก้ว บ้านต้าต้นงิ้ว หรือว่าต้าก่องงิ้ว ปากบ่อง ป่าซาง ละปูนเน่อ ก็ได้มาร่วมสร้างพระเจ้าทองคำ 500 บาท โยมแม่ต่อมคำ อุดมสม บ้านต้าก่องงิ้ว ปากบ่อง ละปูน มาร่วมสร้างพระเจ้าทองคำ 500 บาท ขอบคุณกับโยมแม่คำใส มโนสาร บ้านสันนาเม็ง สันทราย อันนี้โยมแม่ก็มาร่วมเป๋นเจ้าภาพไม้ก๊ำไม้สลีหนึ่งเล่ม แล้วก็ร่วมสร้างพระเจ้าทองคำแหม 500 บาท รวมเป๋นเงิน 1,000 บาทเน่อ ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย จะไปลืมเน่อญาติโยมสาธุชนตังหลาย ในวันศุกร์ตี้ 3 เมษายนตี้จะเถิงนี้ เฮามีนัดมีก๋ำหนดก๋านมาร่วมบุญกุศลตวยกั๋น ในก๋านหล่อพระพุทธรูปพระเจ้าสิงห์คำ โดยทองคำบริสุทธิ์ ตี้เฮาตังหลายได้ฮ่วมกั๋นบริจาคมา ก็ก๋ำหนดก๋านฤกษ์ผานาที ถ้าบ่มีหยังเปลี่ยนแปลงเน่อ เพราะว่าบ่าเดี่ยวนี้ฮู้สึกว่ากิจกรรมต่างๆ เปิ้นเลื่อนกั๋นไปนักนะ อันนี้ก็ต้องรอผู้หลักผู้ใหญ่เปิ้นจะแจ้งแหมกำ แต่ว่าเฮาได้ก๋ำหนดกั๋นแล้ว ถ้าบ่มีหยังเปลี่ยนแปลง บ่มีหยังมาผจญ เฮาก็คงจะยึดเอาอันเดิม จะใดตุ๊ลุงก็จะแจ้งหื้อญาติโยมตังหลายได้ฮับทราบเน่อ ท่านผู้ใดมีกุศลเจตนาใค่ร่วมสมทบ ก็ยังทำไปได้เรื่อยๆ เน่อ และก็ไม้กำไม้สะหลี ปี๋ใหม่เมือง ดังตี้เฮาได้ปฏิบัติกั๋นมาทุกปี๋ กำโจคจะต๋าราศีเสริมบารมี ไม้กำใหญ่กำหลวง เปื้อเป๋นมังคละมงคลปี๋นึ่งมีครั้งนึ่ง ใผผู้ใดจะเป๋นเจ้าภาพ ตางวัดได้จัดเตรียมจัดทำไว้หื้อชุดละ 500 บาท ก็เป๋นเจ้าภาพจับจองได้เน่อ โทรศัพท์เข้ามาได้ ตุ๊ลุงจะได้จดเอาลายหมายเอาจื้อ ถ้ามากำได้คนเดียวก็มา มาบ่ได้ก็บอก ก็จะได้หื้อญาติโยมศรัทธาเปิ้นเอากำหื้อตี้ในวังนี้เน่อ วันนี้เวลาหมด หมดเวลาคงบ่ตันได้อู้กั๋นละ เพราะว่าเวลามันโวย ก็ขอนำรายก๋านจากญาติโยมศรัทธานาบุญเฮาไปก่อนเนาะ กระต่ายรายก๋านก็จะไปลืมเน่อ วันตี้ 21 22 งานกตัญญู วันกตัญญู น้อมรำลึกเถิงหลวงปู่ ท่านเจ้าคุณพระมงคลสิริ หลวงปู่ครูบาอินทร์คำ อดีตเจ้าอาวาสวัดไชยสถานพุทธเจดีย์เก้ายอดเน่อ คืนวันตี้ 21 มีพระธรรมเตสนานึ่งกัณฑ์ วันตี้ 22 มีพิธีทักษิณานุปทาน นิมนต์พระเจ้าพระสงฆ์ประมาณ 50-60 รูป ก็แจ้งเจริญปอนประชาสัมพันธ์หื้อศิษยานุศิษย์ญาติโยมศรัทธาได้ฮับฮู้ฮับทราบโดยทั่วกั๋นเน่อ วันนี้ขอนำรายก๋านจากญาติโยมศรัทธานาบุญไปก่อน ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มรดกธรรมคำเมืองวัดวังสิงห์คำ ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานีคลื่นความถี่ มรดกธรรมคำเมืองวัดวังสิงห์คำ ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานีคลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำ ขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสรร